이런 기침은 위험할 수 있어요? 안녕하세요, 픽스호입니다. 마른 기침이 있다고 다 위험한 건 아니지만 이럴 땐 그냥 넘기면 안 돼요. 먼저 기침이 3주 이상 계속되면 원인 확인이 필요할 수 있어요. 숨이 차거나 호흡이 힘들다면 빨리 진료를 받아야 해요. 가슴 통증이 있거나 기침할 때 너무 아프다면 이것도 중요해요. 피가 섞여 나오거나 몸이 너무 처지고 상태가 급격히 나빠지는 경우도 마찬가지예요. 고열이 오래 가거나 체중이 이유 없이 줄어드는 경우도 확인이 필요할 수 있어요. 특히 당뇨가 있거나 심장, 폐, 신장 질환이 있는 분, 고령자, 임신 중인 분은 더 빨리 보는 게 좋아요. 마른 기침은 흔하지만 오래 가거나 심해지면 다른 질환 신호일 수도 있어요. 버티기보다 원인을 확인하는 게 더 중요해요. 오늘 영상이 도움이 되셨다면 다음 건강 콘텐츠도 기대해주세요. 더 많은 건강식단 정보는 초록창에서 픽스호 검색해보세요. 건강이 최고다. 지금까지 픽스호였습니다.